โอ้ย จั่งแม่นบ่จบบ่สิ้นคัก ฤดูกาลหมากทุเรียนนี่ ยามใดสิเบิด เอามาส่งข่อยอีกแล้ว ข่อย โอ้ กินจนเป็นแนวใหม่บักทุเรียน เอาพี่น้อง ยามใดสิเบิดฤดูกาลนี่ ผู้ใดอยากก็ติดต่อมาเด้อ เดี๋ยวสิเอาไปฝากนะคะ มาอีกแล้วหน่วยหนึ่ง แต่ว่าหน่วยนี้น่ะเป็นหน่วยแรกของต้นว่าซั่น แบบต้นนี้น่ะเพิ่งออกหน่วยนะคะพี่น้อง รอบที่แล้วน่ะข่อยเอามาปาดแม่นบ่ มันเน่า มาเบิ่งรอบนี้ว่าสิเป็นจั่งใดนะคะ คันให้หนูปาดนี่ โอ้ เละ บักทุเรียนฝายหรือบักทุเรียนหนังค่ะ เอ้ย มาลุ้นกัน พอดี หน่วยนี้นะ มีหลายหน่วยนะคะ อีกหลายๆ ลูกสิเอาลงกรุงเทพฯนำ ให้กรุงเทพฯบ่ค่อยได้กินหมากทุเรียน ฝายนาแท้ โอ้ย เน่าบ่คะ โอ้ย ล้อเล่น มันบ่พอดีอิหยังกะด้อกะเดี้ยจักแนวแท้ โลกใบนี้ โอ้ย ดิบปานนี้ ไก่เองนั่นล่ะ ไก่เฮียนข่อยกินแต่บักทุเรียนพี่น้อง บางหันกันสุกโพด บัดนี้ดิบโพดนะ ล้อเล่นก็อย่าง มันเหลือง มันขาว มันบ่สุก ต้องเอายางออกนำนะคะ ยางหลายแฮง เนี่ยมันติดทั้งมือเจ้าของเลยล่ะ เอา มันก็เป็นได้เลย ยางหลายแฮงพี่น้อง ทุเรียนนะ ไปต่อเลยพ่อสำเนียง เอาให้ไก่ค่ะ ซิมเบิ่งก่อน เอาซิม ซิมซะนะ ไก่มัน เพื่อว่าเป็นการแบบให้พี่น้องได้ฟีลอีก อ้าว นี่ดิ ซิมเลยจ้ะ พ่อทำนี่ล่ะ ต้ม จางจวยรวยอยู่ อีหยังวะ เพิ่งหันเละกระจางเลย ซื้อมาตลาดไหนวะ อัน ทุเรียน ต้นมันแหม หน่วยแรกด้วยนี่ นี่จะข้างบ่เสีย บ่แซ่บ บ่แซ่บ ขึ้นเป็นไง ซื้อว่าพันธุ์หยังนี่คะนี่ บ่ฮู้ ตอนซื้อมามันก็ว่าจำปากรอบ จำปาดะไปละ น่าสิเป็นนี่ไป แต่ว่าออกมาคือเป็นจังซี่ หน่วยแรก จำไว้เด้อ อันนี้มันเป็นจำปาดะนะคะ จำไว้เด้อ อย่าเอาพันธุ์นี้มาปลูก ตอนนี้ปลูกมาตั้งบัก บ่แม่น 5 ปีแล้วติ 4-5 ปี มื้อใด อันข่อยสิเว้าสู่ฟังเด้อ มื้อใดก็พาแต่ข่อยปาดบักทุเรียน หาแต่งแนวมาปาดพุ้นน่ะ สะไส้ยายหยัง จักถุงดำ จักถุงมือ จักพลาสติก แต่งมาปาด บัดนี้หาลางอันก็เน่า หาลางอันก็นี่ อย่าง บ่สุก ปากอยู่แว่ๆ มาอีกแล้วบัดมื้อหน้า เอามาอีกแล้วบัดนี้ ข่อยบ่ อยู่หั่นสี่หน่วย ข่อยสิขนขึ้นลง คือส่งกรุงเทพฯหมดเลย บ่ต้อง หั่นสี่หน่วย แต่กรุงเทพฯถ่ากินเด้อ ทางสมุทรปราการบางบ่อนะคะ เพิ่นสิไปกรุงเทพฯ ถ้าเสียเอาขนขึ้นจัก เบิดเลย เบิดเลยนั่นล่ะ ผ่านกรอบ ดันนี่ หนูก็สิเป่าห่านถิ่มบ่ กลับคืนมาบ่มีกกแล้วนะคะ เอ้า ถือว่าคลิปนี้บ่ประสบความสำเร็จอีกแล้ว สิให้มันเป็นคือจั่งปรารถนาทุกคลิปก็บ่ได้นะคะพี่น้อง อันนี้คือคลิปเรียวๆเลย เป็นจั่งใดก็ถ่ายลงจั่งซั้นนะคะพี่น้อง เอ้า บ่แซ่บก็คือบ่แซ่บ ขายดีคักขายหนา บ่แซ่บ พอแล้วล่ะบัดนี้ ใกล้สิเบิดแล้วฤดูกาลทุเรียนนะคะพี่น้อง เอ้า ส่ำนี้ล่ะค่ะมื้อนี้ ป๊าด